儿听得。花庙都把灵魂卖，唐吴风流有人猜，美酒行人倒一把。我是人面灯红酒绿里，醉生梦死落无涯，妻子哭泣把我劝，老母气愤将我骂，偷偷生在怎样？我句句言语似公差，我铁了心肠难回转，他转人不知道。把妻子儿女抛在那九霄浪荡子的生活好像最安静，交际花小白脸，老头儿身边多的是金钱，幺二三四五六，爱是价格比单开，多待美女也便宜，我在迷魂阵里做神仙，我以为这是花花好时节，哪知道被杀人血不尽。在罗房中，无依无靠太喘气。抢钞票为的是艾滋病，无意中重逢好运气。你应该骂，你骂得有理。他们我的同团圆，到归宿我转身到这里，讲将在观，终身随我长生叹，叹官，谁在我把往事。要走正路为题，劝人莫要浪荡子，许你烟花被神迷。劝人莫要浪荡子，都不害人之死地。劝人莫要浪荡子，鸦片毒品会伤中命。劝人莫要浪荡子，劳力还钱莫投机。劝人莫要浪荡子，休想滑倒当自己。劝人莫要浪荡子，夫妻恩爱要珍惜。劝人莫要浪荡子，孝敬父母须牢记。劝人莫要浪荡子，人情好话有是非。劝人莫要浪荡子。一面会来不及。四舅，四舅！四舅，你我缓缓而行。想起了在巴黎相送他到长亭。泥塑木雕不知音，记得成了藤，做了官，他曾经比樵夫为妻把茶担。英台，你这个媒啊，做得对。进来，你进来做什么？ 林妹妹，宝妹妹，我来迟了，我来迟了。妹妹。林妹妹，林妹妹，林妹妹，如今是千呼万唤，唤不归，上天上地难寻见。苦叹我生不能临别花结局，死不能无言无语去。愁过。妹妹。想当初，你孤苦伶仃到我家来，只因为南桥可见孤零影。我与你情深犹似亲兄妹，那时两小无猜共枕眠。到后来，我妹妹都长听，无人共把心相同。可怜我伤心不过梨花艳。记得你怡红院上了闭门羹，你是十不安心夜不眠。妹妹呀，你为我一往情深洒碧天，我为你睡里梦里常想念。好容易盼到洞房花烛夜，总以为美满姻缘一线牵，想不到林妹妹变成宝姐姐，却原来你配婢子，我配药片。实指望白头到老多恩爱，谁知晓你竟枉错笼中菟丝绵。我横生风骚何伤心，只怕你妹妹上九泉。胸怀君子风，我不该对你偏见分，言语冲撞理不公。我不该对你道礼貌，尽心人道与你风。只怪我当时怒气冲，先将你自害身尽付东东。表妹呀，你真心哪里走？ 哎呀！ 又想卖路钱？ 我那一介贫门书生，哪里来的什么卖路钱呐？ 把包裹留下。 这，快！是，是，是。有人。月娘把我救，留我树下不顾淋漓气来也。他典当衣衫换汤药，买走我九死一生命宝剑，临死后眼看他大家真辛苦，一万艰难。我堂堂男儿受供养，饭来张口心不安，迎喜得上爱是命是光。我可以历尽历历足艰难。 哎呀，马相公，你别挖了。 是啊，我这就把它去卖掉，把你嫂嫂家当去的东西都赎回来才是啊。 哎，你不要去卖了，你的画今天是卖不出去的。 啊？你怎知卖不出去呀？ 我没空。 嘿，你有空无空，与卖画有什么相关？ 你怎么还不知道啊？ 知道什么？ 哦，我偷偷地告诉你哦。哦？这些画都是我嫂嫂托人买回来的。 不可能。 啊，你还不相信啊？好，我叫你看。喏。 天哪，这是真的，这是真的呀！请问小妹，可曾有辛酸苦辣用心甜，愿望画卷心惭愧。把官交钱对谁言？可叹万事不堪怜，我是读书破万卷，便当名山大川，深知人间多疾苦，胸怀大志越不天。么？ 月娘，你不要瞒我了，我都知道了。 马相公，这钿和球我刚从当铺赎回，你看上吧。 月娘，我是个堂堂七尺的男子汉，再也不能衣来伸手，饭来张口了。我要走了。 哪里去？ 回老家去。 也好，回去也好，你在这里也不安全呐。这水银你带上。 月娘，我再也不要你的血汗钱了。 马相公，你离开长安回老家有2000里之遥，这天寒地冻，你身无分文。 李世民啊，李世民，我马周千里迢迢来到长安，此情此志，想不到竟在你的脚下，寸步难行啊！好，告辞了。 马相公，你还是不要走吧。 月娘。 马相公，你切不可一时灰心，枉费了你10年寒窗，千里迢迢，为国为民一片至诚，你心肠啊！只见男踪女迹，来往相交，双春闭目又再到，只是叫人悲这窑门之外，为何有这男踪女迹？哦，是了，想是他爹娘见天气寒冷，差人将他接回府去了。小姐呀，小姐，哎，你要回去嘛，等我回来也不迟啊。哎，不会呀，想我小姐只因腹中无米，才被赶出相府，焉能回去？不会回去的。哎呀，想我小姐乃是相府之女，千金之体，焉能长期受此凌苦？这男踪女迹嘛，莫非他？哎呀，不好啊！急急忙忙回窑中，见小姐在梦中，奔上床前去惊动，又恐惊动她难可梦。想当初她不嫌我贫穷，随我来在寒窑中。家无隔座梁，单衣难过冬。莫非她在暗间今朝变，难为情难在几何冬。小姐呀，小姐，我梦中情字频惊动，残灯春来便盼笼，金榜题名天下闻，到那时我头戴乌纱，身穿红袍，脚蹬朝靴，腰围玉带，我摇摇摆摆，摆摆摇摇做状元公。哎，天啊，天！你吹风就不要下雪，既下雪又何必吹风？哎，想我今天赶斋没有赶上，反倒受了一顿的气咯。身上衣衫又被风雪打湿。哎，我在路上拾得几根芦柴，不免将它点起火来，也好将我身上衣服烘干啊。嗨，今日不得志，反被小人欺呀！啊，哈哈，莫道到小人去呀，吹火都要熄，火熄我就不烤。真是晦气呀！哎，这落在落地，加成一个十字。是啊。哎呀呀呀呀呀，这倒引得我吕老爷的诗兴来了。十，十度投斋九度空。哎，开口投斋，闭口投斋，难道我吕老爷离了你们木兰寺就活不成了吗？投斋。十度朱门九不开，满头雪花转归来，束手难解几何冬，愁容相对是可哀呀。哎，不好，愁容相对实难挨。哎，哎，哎，哎呦，哦，哎呦，想我腹中空空如也，还在此推敲什么字眼哦？落落地上心寒转，狂风大作指尖穿。十度朱门九不开，满头雪花还要转。只等啥我阿弥陀空手归，怎怪他将来怨。梦中空有诗书归呀，有空消遣难保全。四舅，你我回话而已。想起了在巴黎相送他到英台，你这个媒呀，做得对。就是去这玉棺材，快快喜气唱起来呀！英台叫我花轿早去抬，那英台叫我两袖早相会呀。四舅，小四舅，急忙赶路来。香梅，你来了。 好了， 你来了。香梅， 不要再木雕不思议，记得出了门不两光，他曾经的调虎离山法。他说是家有牡丹等我拍。英台，你这个美呀，做得落得金丹把为公，空枪不叫等飞，你出师未捷一命终，你这太师把兵统，为国焉敢犯错啊！哎呀！是王宗，是王宗啊！你长安可曾回一人不当八万。王宝有志太同哎，那是我月儿啊，月儿，从明天起，你再也找不到我。走过的山，我。高官。我自己送，对面坐的是我心爱人，可盼我有梦不能逢。姐姐，叫声啊小姐，王子的名儿你听仔细，他是个眉清目秀聪明儿，西山王公好势的，父母钟爱是珍宝，金丝玉佩做标记，玉佩上多么王子是故事。情在爱是永不移。珍房十指都花落，从此平地送夫妻，安大盘的高不赢，一家骨肉不分离，四两忠心救王子，他从宝剑之下逃出去，光阴流水容易过，一计过去又一计，王子商人到17岁，风沙破灭。走过的无意之中，女公子公子的芳名叫鄢烈。公子美貌似少游，那王子是多情又风流。他们是一见钟情心相投，两心相印的白首，正所谓天下一切无不散。珍重珍重分两头，相约明年春来时，小别重逢对握手，那王子白马骑人去，公子红裙翻归来。昨夜云雨到春天，那王子他是满心欢喜来访求，哪知道金屋依旧人不见，银带抢去做黄牛，王子乔装入宫去，送花无数相思愁，那是流泪的流泪也，但要想还是不能够。早知道王上便是谋反人，一从头变做两从头。王子乔装戴着花，那见着做花面朝天，来隆隆风如后，天翻地覆归人头，王子是两眼看不见。那公子出外去漂流。这真是爱河之中起波浪，鸳鸯偏到无情旁。王子他不过重返旧皇宫，人面桃花心悲伤。这件衣裳宫门房，到夜里坐上相思梦，一一觉醒来无人应，地冷雨当窗。他只有一曲古琴对往事，只落得情深凄切向心伤。于是他乔装改扮离故土，风餐露宿苏张。弹琴拨拉悲歌唱，为造新公子飘四方。那王子他是千辛万难西逃，东西方找到公子可曾赏，谁知道相见却是不相识。他将要领到琵琶行家呀。母亲对我应在心，书信上面也安慰。他在道是他千言难相回，只身而来心已累，但见他珍重儿子满纸写，他望我自在有才会，心头呀，可怜我太过相思在痛病，可怜你要想去不能。来重赛。无敌往事成双对。母亲，现在已到马家为婿，看来儿命不济。娘啊！娘啊娘，倘使儿归黄泉路，儿的娘身体须是哀，恳求母亲赐儿女儿子，要浮桥镇上离分啊别。离分别，离分别，红孩儿是开两块，红的开上祝英台，黑的开上儿梁山伯。儿与他生前不能夫妻配，儿死要与他同啊分。娘子。红灯啊面。到后来，我妹妹都长大，共同西厢采花前。宝玉是托福讨进真情在啊，妹妹你是心里早有你口不言。到如今，夫人恐把西厢夺了，可怜我伤心不敢立花前。曾记得怡红院上了闭门啊，讲你是十不安心夜不眠。妹妹啊，你为我是一往情深，把病啊添，我为你是醉里梦里常想念。好容易盼到同堂花烛夜，总以为美满姻缘一线牵。想不到林妹妹变作宝鸡家，却原来你未必是我赔情。实指望白头能结恩好爱啊，谁知晓今朝里枉托笼中托你不便多留，快回去吧。 紫鹃，我知道妹妹恨我，你也恨我。我就是死了，也是个屈死鬼。 这些话我已经听惯了，谁你死了，还说个什么呢？ 紫鹃， 姑娘。 林妹妹，我被人骗了，我被人骗了。哎呀，窗口高来看不清。哦，有了。张望，笑笑将来朝上爬，土木交易分两旁。担子轻将路中插，稳固菜肴做上方。一碗白下红灯天堂肉，第二碗油煎鱼儿扑鼻香，第三碗香芹蘑菇炖豆腐，第四碗白菜香干炒千张，第五碗酱烧胡桃浓又浓，第六碗酱油花椒带花生。茶碗一碗酒一杯，桌上筷子又一双。哎呀，看起来果然为我做39年，感谢你娘子情意长。官人待我来啊。 呀，耳边忽听叫官人，分明是我妻王兰英，夫妻分别百年真。今日相会喜满襟。爹，是侬回来了，何苦呢？鸡飞蛋打一场空，侬吃苦头，我出霉头啊，老太婆。 妈，妈怎么了？ 我还不晓得。侬被绑走以后，我老太婆心脏病发作，还没有带回家去。 妈。 三月，我哭得死去活来，还不是走了。 三月怎样？ 今天一早，哭哭闹闹，送到方家成亲去了。 你说什么？侬看，侬看，贴了白纸，贴红纸，办了丧事，办喜事啊！这个三月，把我叫进去。 你在哪里？你在哪里？我若不嫁给方书记的儿子，你的思想怎能起这样下来？怎么能帮着你？ 你是亲我的。 三月，我不能没有你呀。在心底。终于在这回转得七子头上，一条宝堂。 我要找娘娘过去，我要找娘娘过去。娘娘公，求你我等你们小心空的保护心。 我真后悔，那天在月亮台救了你。 啊，娘娘公，事情没弄清楚，你不能走。 我会回来的，总有一天，我要报得深仇大恨。